హాయ్ హలో నమస్తే అందరికి. ప్రేమలో ఓడిపోయింది ఆమె కాదు, అర్థం చేసుకోవడంలో ఓడిపోయింది అతని. అసలు కథ తెలుసుకుందామా మరి? 5 ఏళ్లుగా ప్రేమించుకుంటున్నారు. చిన్న చిన్న గొడవలు వస్తున్నాయి, మళ్ళీ కలిసిపోతున్నారు. ఒకరోజు అతను కోపంలో కాల్స్ ఎత్తలేదు, మెసేజ్కి రిప్లై కూడా ఇవ్వలేదు. ఆ రోజు రాత్రి తను ఒక మెసేజ్ పెట్టింది, నువ్వు ఎక్కడున్నా హ్యాపీగా ఉంటే చాలు, అది మాత్రం చాలు నాకు, జాగ్రత్త. అతను రేపు మాట్లాడుకుందాంలే అని ఫోన్ పక్కన పెట్టేశాడు. తెల్లారింది, ఆమె వాళ్ళ కుటుంబంతో కలిసి వేరే ఊరు వెళ్ళిపోయింది. అలానే ఆవిడ జీవితంలో కూడా ముందుకు వెళ్ళిపోయింది. కానీ అతని ఫోన్లో ఆ మెసేజ్ మాత్రం ఒక అన్రీడ్ మెమొరీలా ఉండిపోయింది. ఆలోచించండి, కోల్పోవాల్సింది కోపాన్ని, చూపించాల్సింది ప్రేమను. ప్రేమించిన వాళ్ళు దూరం అయిపోయారు, ఎంత అడిగినా తిరిగి రారు. థ్యాంక్ యూ. లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ ఇంకో చిన్న కథతో మళ్ళీ కలుద్దాం.